You find me ripping and sitting, I be coming and we're fitting, and I ain't quitting, I'm just man and won't let go. Bang strong, 只想贴近你 Wow, I'm walking accessories. 春哥试一下。中文的还行，英文的完全不行。咱们杜淳啊。Don't be with me, just come on my way. 看这俩范儿哈。杜淳英文 rap 又来了，在大家的怂恿下，杜淳这次又没忍住唱了英文歌，依然略显蹩脚。不过在大家的指导下，好像比上一期有进步不少。回想第一期，杜淳因为蹩脚的英文单词发音，还被网友们打趣是蛋饺肉丝和鹌鹑蛋，甚至被编成段子。没看舞台之前，不知道杜淳这么好笑，用最正经的表情表演最好笑的舞台。不过还是要给杜淳点赞的，期待杜淳哥以后会带来更精彩的表演。没有你的比蛋饺肉丝，少了些安全感。做我的情人 I know you